안녕하세요, 형유입니다. 오늘은 동물의 숲 해피룸 리멘트를 리뷰해보려고 하는데요. 11월 29일 딱 오늘 출시가 된 신상입니다. 중복 없이 6상자가 들어있는 박스로도 구매가 가능하고 이렇게 낱개로도 살 수 있는데 대신 랜덤이에요. 저는 고민하다가 일단 3상자만 구매를 해보았습니다. 리멘트에 별 관심이 없었는데 동물의 숲이라니 이걸 어떻게 참죠? 라인업을 보시면 총 6가지입니다. 홍돌 밤돌이가 있는 너굴 상점, 여울이가 있는 안내소, 마스터씨의 카페, 쭈니의 방, 희죽이의 방, 그리고 마지막으로 비앙카의 방. 다 예뻐요. 그리고 참고로 저는 이 세 주민을 모두 데리고 살아봤기 때문에 뭐가 나오든 다 좋습니다. 그래도 굳이 위시를 꼽자면 너굴 상점이랑 마스터네 카페? 이거 2개가 갖고 싶네요. 그러면 첫 번째 상자부터 먼저 뜯어볼게요. 오, 상자를 열자마자 마스터씨가 보여요. 카페가 나왔네요. 제 바램대로. 일단 바닥 하나, 그리고 벽 2개, 몰딩 하나 이런 식으로 들어있습니다. 벽도 보시면 살짝 양각이 되어 있어서 입체감이 느껴져요. 그리고 양면입니다, 심지어. 벽 2개를 바닥에 끼워주고 이렇게 몰딩으로 마무리를 해주면 빈틈없이 조립이 됩니다. 와, 뒤에 보세요. 이거 카페로 들어가는 박물관 내부잖아요. 이런 것도 표현을 해놓다니. 그냥 이 방만 봐도 퀄리티가 좋다는 게 느껴져요. 제가 알기로 다른 리멘트들은 종이 오려서 바닥이랑 벽 세우는 걸로 알고 있는데 동물의 숲은 퀄리티가 좀 다릅니다. 카운터 이렇게 놔주고 의자. 의자 진짜 귀엽죠? 그 의자 가죽 박음질도 표현이 되어 있거든요. 와. 의자 여기 놔주고 그리고 마스터씨. 마스터씨 발판이 없나? 아, 발판이 있네요. 발판이 있었어요. 투명하니까 잘 안 보일 수 있거든요. 요거를 마스터씨 뒤쪽에 구멍에 끼워주면 이렇게. 마지막으로 커피잔이 들어있거든요. 진짜 작은데 이렇게 커피잔에 그 마스터씨 얼굴이 새겨져 있어요. 게임처럼. 커피를 이렇게 채워주면 진짜 너무 귀엽다. 와, 이렇게 올려주면 완성입니다. 2번째 상자 뜯어볼게요. 하나, 둘, 셋! 너굴 상점이다. 제가 원했던 것들이 다 나오고 있어요. 이거 게임 속 상점을 그대로 재현을 해놨어요. 똑같이 조립을 해줬습니다. 마찬가지로 입체감이 살아있고요. 뒷면을 보시면 너굴 상점의 외관이 표현되어 있습니다. 딱 이렇잖아요, 게임에서도. 일단 판매 카운터, 홍돌이 밤돌이 피규어 진짜 귀엽죠? 도색도 되게 깔끔하다. 받침대를 뜯다가 이 기둥 하나를 잃어버렸거든요, 제가 지금. 어디론가 날아가 버렸어요. 일단 콩돌이 먼저 세우고 밤돌이를 어떻게 세우지? 큰일 났네요. 다들 조심하시길 바랍니다. 저처럼 잃어버릴 수 있거든요. 바닥을 뒤져서 찾아냈어요. 짠! 오늘 판매하는 아이템들, 그리고 한 덩이 들어있습니다. 돈주머니는 여기에, 여기에. 이렇게 완성이고요. 마지막 상자 뜯어보겠습니다. 중복이 아니었으면 좋겠는데. 하나, 둘, 셋. 오! 안내소 나왔어요. 여울이. 이게 이렇게 나란히 나왔네요. 박스에 혹시 순서대로 들어가 있는데 이렇게 3개를 뽑아서 주신 걸까? 저한테? 잘 모르겠지만 어쨌든 저는 만족스럽습니다. 안내소 내부는 이렇게 생겼고요. 너굴씨 포스터 붙어 있는 거 보세요. 뒷면은 이렇게 생겼습니다.
집에서 항상 방송을 하잖아요. 옆에 도시락이 달려있네요. 여기 놔주고, 두 번째는 사무실 의자. 바퀴도 다 표현이 되어 있고요. 도색이 진짜 깔끔하다. 그리고 ATM기. 이거는 스티커가 같이 들어있어요. 붙여줘야겠죠? 이런 거 왜 이렇게 못 붙이겠지? 아, 됐다. 나름 잘 붙였죠? 그리고 ATM기의 스크린. 스티커가 붙여줬습니다. 이거는 여기에 둘게요. 야, 피규어. 너무 귀엽다. 그쵸? 앉아있는 모습이에요. 와, 옷의 무늬까지도 되게 섬세하게 도색이 되어 있어요. 스탠드랑 방송용 마이크가 함께 들어가 있네요. 올려주고 스탠드를 꽂아서 의자에 앉혀주면 안내소 완성입니다. 이거 이런 식으로 아래쪽 몰딩을 빼서 이렇게 조립할 수 있거든요. 너무 괜찮죠? 이렇게 세 종류가 나왔는데 저는 주민들 방은 나오지 않았지만 그래도 너무 만족스러워요. 일단 제가 본 리멘트 중에 퀄리티가 제일 좋은 것 같아요. 동물의 숲 좋아하시는 분들이라면 꼭 한번 사서 조립해 보시는 걸 추천드립니다. 재밌게 보셨다면 좋아요와 구독 부탁드립니다. 시청해주셔서 감사합니다.